고생한 아내를 위한 이벤트를 해볼까 해서 고생한 아내를 위한 이벤트를 해볼까 해서요. 어떤 이벤트를? 작은 이벤트인데 그거는 이따가. 아직은 저한테도 비밀이신 것 같아요. 제가 깜짝 이벤트를 준비했는데. 내 맘속엔 그대만 피고집니다. 다시 내가 태어난대도 그대를 만나서. 내 맘속엔 그대만 피고집니다. 내 맘속엔 그대만 피고집니다. 내 맘속엔 그대만 피고집니다. 내 맘속엔 그대만 피고집니다.